అది ఇంకా గట్టిది కావడది, గట్టిగా పట్టుకోవడం. దీని టెన్షన్ భరించలేకుండా ఇంకొంచెంసేపు అయితే వాళ్ళ అమ్మ నోట్తో పట్టుకొని పరిగెత్తుంది కోపం. ఏం లే, ఆ టైం పరిగెత్తకూడదు, ఫ్రస్ట్రేషన్ తిరిగి పడిపోతుంది దీన్ని. సూపర్ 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 సూపర్. వాళ్ళ అమ్మ కన్నా ఎక్కువ ఇది నోరు పెట్టుకొని చూసుకుంటాడు అది. అది ఎట్ట దిగాలో తెలియక అది అవస్థత పడుతుంది. అమ్మకి కూడా ఫ్రస్ట్రేషన్తో ఎక్కి పైకి ఎక్కు, ఎక్కు పైకి, అరస్తుంది కదా. అదే దిగేస్తుంది, ఆ తగులుకునేసి. Kita punya వీడికొస్తే దిగచ్చు. ఏడ్చాడు. అది పట్టుకున్నా కారు తగులుకునే పట్టుకొని సార్ బాబు.